bà chẳng nè để cao xem chút ria xây rồi bỏ dương nơi không khai mẹ cá lục nè bàn lư bàn khơi hay xung lục nè comment nơi lê sầm náng cứ lê phẩm buôn rồi sai phẩm môi hai po sầm náng po tung đài bong ốn bên nhom xung chuẩn bị prap lục nè tích xem chút cứ chỉ xem muôi bởi dương này giấy nơi không xem pi pon mà pay phẩm muối nè để cao nơi xem chút cứ ria xây ập lọ thế vậy mà xem ruộng tại mà đón hát bong ốn nè bà nè để cao xem chút ria xây ập lọ thế bởi sao nè để cao xem chút cứ chỉ xem muối để trong khăn chiên kế không chầm nồng xem tiền đọc pí cứ trong mà rồi phía rồi bàn tay bởi dương lư thả trong dương viên ca mình sờ bài chất tới của thả trong bàn tay vị trí ở cả mình nè để cao xem chút để không xem pi pon mà pay phẩm muối ní cứ trong hên nhá bà chẳng vị trí ở cả muối kêu là không liệp kêu nâng cứ dương trong liệp nâng dương trong bật men bàn tay bởi dương bàn cắt trong trầm tới nè để cao xem chút nó cứ lên trong hay hên hay cả cột khăn chẳng nè để cắt xem chút cứ thời cắt trong ngoài bàn trầm tới hay cả cắt trong ngoài bàn trầm tới dương miền có buôn dương miền nát bỏ dương trầm tới dương mình sẽ phải cắt để bông ổn nát bàn hay bông ổn bài suộc nhom tha ô ta cắt trong thầm thời nâng miền là biệt mạch ấy dạng mạch thế bông ổn cắt sầm quan khuôn ảnh ta hỏi năm p để dương trong nâng á dương tại cắt trong nơi tì nà hay cả lại để dương tới cắt khỏi bị cắt hay dương dạng mạch đài chẳng dương sòng quan mưa đại khuôn ảnh từ hai bậc từ cắt hai nơi tại mình bật trong nơi tại sơi nơi tại chừng ngày anh đấy anh mà cắt chừng mũi lục cù mà hà chùm nè mền tháo nè để cắt xem chu từ ó thời tại mà tiêm mà cắt chừng mũi trong tê bàn tay trong đăng ông pi là biết là trong cắt trong thời bàn trầm tây chắc bom ôn bờ đăng là khuôn trong hay trong ấy lên trong ở tu liệp kháng được không xem pi pon pay vào muối lục nè anh mà cắt chừng mũi trong bàn nè lục nè lục cù mà hà chùm anh cắt chun lục nè bàn chẳng là lấy ní dương chập đam chia tập bông sầm mẹp lục nè để cao nơi xem chút nơi không khai muối cứ lê sầm náng cứ lê phẩm buôn rồi sai phẩm muối chầm này po sầm náng cứ po tung đầy hai lục nè để cao xem chút ria xây nơi không khai mẹ cả ní dương nên chuẩn bị chung lục nè đôi to tới xem chút thay bắt để dương trong của vật mét để không xem pi pon mà pay phẩm muối hai khai đồng bông để bao chặt để không xem pi pon mà pay phẩm muối ní nè để cao xem chút đơm khai nè để cao xem chút đơm khai lục nè ai đừng chụp riêng có bọt chật bá lục nè ai đừng chụp riêng có bọt chật nè cả có bọt chật ní mình mến chỉ cả có bọt tụm nục chật này không ca cái hai tha chùm nuôi chuối đô riêng muối có một là bò rau xi nụ tê nè để cao xem chút để thử miên ca chua bát tia nơi đào khai muối xem pi pon một phay muối ní cứ bẹ pon chùm muối snai ha tray cao đôi chân này việc ai chua nơi bánh ha snai ha tray cao mà này ta đầy cu snai ha là bỏ dương nó quạt miên ca phát các bọt dương hơi lùi tẹt tông nè tí bấy á bà riêng nó việc ai cài lại du hơi rượu muối có việc tớp nâng cài lại thế chẳng chiên cả đó cá bảy rượu bàn tay nhom sông chủng nghiệp chun tháp bỏ sân chỉ nè cả xem chút nâng sọc tam toàn vào đây miền sầy sọc tam toàn bỏ pôn nâng phật cả bọt chẳng sông người ta thời chật ở thì chuyện đó nè cả xem chút người ta khăng khóc khăng khạt hay bởi dương tam toàn hơi dương khăng khăng anh đang dương đừng miên bành hà cả là chẳng miên tập lời mùi cốt việc mai thật các đại xì rẽ trò chẹ xì trời chẳng nè để cả xem chút từng ó tụ bây chỉ miên hưởng ấy rằng mấy cả đói nơi đam khai mùi nó cứ thời tại ọt một thừa cơ thừa thòng hay bởi dương thưa bán dương đừng nè mía sập tray tầng lại tầng buông hay vật phương bán tê dương đằng ấy dương trong năm phong hơi năm đi năm mỏng mi thiệt phượng phong ba cho mũi chút cứ ai miền bành ha ai miền ốc sạ chẳng đang khai ní nhận để cả năm chút cứ nửng miền bành ha cả các bắp tầm nục chất và là miền snai ha tray cao cao lại hay nè khác mình toàn đo đang khai mùi phong nè cả năm chút mà chấm nuốt ai miền bành ha snai ha tray cao cao lại mà hơi chẳng xong ai miền ca ọt một nè hưởng snai ha tray cao cái bắp dương dương ai phải giặt bán ấy bùi tha snai ha cao lại là viên manupi nè hay chẳng đòi miền tray cao miền nè tì bay trồn màu ở chẳng dương từ bị giặt mà cài nhưng bị giặt áp cài thì bàn tay dương thử bao dương đăng anh đang dương sầm ngóm á dương mền không clip họ Facebook live nhẹ nhảy ọt bàn đấy nè thử chặt ở chỉ trẻ Trung Quốc nè để cả xem chút tiền vào đó tiền sợi thử miền cả ọt một tích bóng ổn nè bà hay bà mình ọt một tế cứ rồi lia hời bà rồi lia cứ dương nè hạt bà chẳng nó bóng ổn nè bà hay nè để cả xem chút tại đấy trở lại vì ngay ti bóng muối đo ngay ti bóng bốn bóng ổn miền cả đồ bà miền cả đồ nè vì ngay ti bóng muối đo ngay ti bóng bốn nè để cả xem chút miền cả đồ bà miền cả đồ mày tha cả đô nó bao nhiêu phía xa máy tha chi ẩm nào bao nhiêu phía chia phía xa bén cái hai cả đô
ចឹងយើងនឹងទទួលបានអំណោយចឹងអំណោយនេះខ្ញុំអត់ដឹងថាអូជាអំណោយអីជាស្អីទេប៉ុន្តែគ្រាន់តែដឹងថាអ្នកដែលកើតឆ្នាំជូតពីថ្ងៃទី6ចន្លោះពីថ្ងៃ6ចន្លោះដល់ថ្ងៃទី9នឹងបានអំណោយចឹងបងប្អូនកូនក្មួយណាបាទចឹងនឹងមានអំណោយហើយអំណោយនឹងយើងអត់ដឹងថាអំណោយស្អីទេប៉ុន្តែឲ្យតែថាជាអំណោយគឺរបស់ដែលគេឲ្យគឺសិតតែជាកម្មមួយដែលល្អហើយអ្នកដែលកើតឆ្នាំជូតដដែលពីថ្ងៃទី14ដល់ថ្ងៃទី16លោកអ្នកនឹងជួបរឿងអន់ចិត្តបាទពីថ្ងៃ14ដល់ថ្ងៃទី16លោកអ្នកនឹងជួបនៅរឿងអន់ចិត្តជួបរឿងអន់ចិត្តហ្នឹងមានថាសុកនឹងមានអ្នកមកធ្វើឲ្យយើងអន់ចិត្តសុកនឹងធ្វើឲ្យយើងនឹងមិនសប្បាយចិត្តមិនរីករាយធ្វើឲ្យយើងនឹងមានបញ្ហាមានរឿងរ៉ាវកើតឡើងបាទការអន់ចិត្តបើអញ្ចឹងខ្ញុំជំរាបទៀតថាអ្នកដែលកើតឆ្នាំជូតបើឆាកដំបូងគឺត្រូវមានរឿងច្រើនដែលយើងត្រូវតែទុកចិត្តដែលយើងត្រូវតែធ្វើម៉េចគេហៅថាអត់ធ្មត់ឲ្យបានណាអង់គ្លេសហៅ calm down ឲ្យបានអត់ធ្មត់ឲ្យបានណាបាទអញ្ចឹងពីថ្ងៃ16ដល់ថ្ងៃចន្លោះពីថ្ងៃ14ដល់ថ្ងៃទី16អ្នកដែលកើតឆ្នាំជូតគឺត្រូវមានរឿងអន់ចិត្តចូលមកចឹងសួរថាអន់ចិត្តរឿងអ្វីគឺខ្ញុំអត់ដឹងថាអន់ចិត្តរឿងអីទេប៉ុន្តែគ្រាន់ចន្លោះពីថ្ងៃ14ដល់ថ្ងៃទី16ហ្នឹងអ្នកដែលកើតឆ្នាំជូតនឹងមានរឿងអន់ចិត្តកើតឡើងហើយអ្នកដែលកើតឆ្នាំជូតដដែលពីថ្ងៃទី23ដល់ថ្ងៃទី25ពីថ្ងៃទី23ដល់ថ្ងៃទី25អ្នកដែលកើតឆ្នាំជូតប្រយ័ត្នបាត់របស់បងប្អូនណាបាទអ្នកដែលកើតឆ្នាំជូតប្រយ័ត្នបាត់របស់ពីថ្ងៃ23ដល់ថ្ងៃទី25អញ្ចឹងប្រយ័ត្នប្រយែងតិចអ្នកដែលកើតឆ្នាំជូតបងប្អូនកូនក្មួយណាបាទពីថ្ងៃទី23ដល់ថ្ងៃទី25ប្រយ័ត្នបាត់របស់អញ្ចឹងរបស់ហ្នឹងគឺសំដៅទៅលើរបស់ដែលនៅជាប់ខ្លួនមិនមែនរបស់ធំទេរបស់ជាប់ខ្លួនអញ្ចឹងប្រយ័ត្នទី1លុយកាក់ប្រយ័ត្នទី2គ្រឿងអលង្ការប្រយ័ត្នទី3របស់ប្រើប្រាស់បាទអញ្ចឹងលុយកាក់យើងដឹងហើយលុយកាក់នៅជាប់នឹងខ្លួនយើងប្រយ័ត្នទី2គ្រឿងអលង្ការស្អីក៏ដោយដែលពាក់លម្អខ្លួនហ្នឹងប្រយ័ត្នប្រយ័ត្នទី3គឺរបស់ប្រើប្រាស់ទី1យានជំនិះទី3ទូរស័ព្ទអញ្ចឹងគឺត្រូវមានការប្រយ័ត្នប្រយែងការបាត់របស់បងប្អូនណាបាទអញ្ចឹងប្រយ័ត្នបាត់របស់មួយចំនួនហ្នឹងអញ្ចឹងពីថ្ងៃ23ដល់ថ្ងៃ25ខែ1គឺត្រូវប្រយ័ត្នប្រយែងបាទប៉ុន្តែខ្ញុំមិនមែនទាយថាលោកអ្នកត្រូវតែបាត់ទេប៉ុន្តែលោកអ្នកក៏ប្រយ័ត្នបាទបើប្រាប់មុនយើងប្រយ័ត្នទេយើងអត់បាត់ទេហើយបើសិនជាមិនប្រយ័ត្នទេគឺត្រូវតែបាត់អីបាទអញ្ចឹងអ្នកដែលកើតឆ្នាំជូតពីថ្ងៃទី23ដល់ថ្ងៃ25ត្រូវប្រយ័ត្នបាត់របស់ហើយអ្នកដែលកើតឆ្នាំជូតបើបានឃើញវីដេអូនឹងហើយសូម comment លេខសំណាងរបស់យើងគឺលេខ946ចំណែកពណ៌សំណាងគឺពណ៌តុងដែងហើយអ្នកដែលកើតឆ្នាំជូតបងប្អូនកូនក្មួយដូចខ្ញុំបានជម្រាបទៀតថានៅក្នុងឆ្នាំ2026មួយឆ្នាំពេញគឺឆ្នាំជូតស្ថិតនៅឆ្នាំដែលឆុងប៉ុន្តែការឆុងនេះមិនមែនជាការភ័យព្រួយអីទេព្រោះពាក្យថាឆុងគឺអត់ល្អទេប៉ុន្តែវាអត់មានបញ្ហាទេព្រោះលោកគ្រូមហាជុំកំពុងតែនៅចងងចឹងលោកគ្រូមហាជុំមានរៀបចំឈុតកាត់ឆុងយ៉ាងពិសេសដើម្បីជំរាបជូនដល់ដើម្បីផ្ដល់ជូនដល់លោកអ្នកអញ្ចឹងអ្នកដែលកើតឆ្នាំជូតបើដឹងតែខ្លួនឯងឆុងហើយលោកអ្នកអាចទំនាក់ទំនងយកឈុតកាត់ឆុងពីលោកគ្រូមហាជុំយកទៅកាត់ឆុងចេញបន្ទាប់ពីកាត់ឆុងចេញហើយអ្នកដែលកើតឆ្នាំជូតទាំងអស់លែងមានបញ្ហាលែងមានឧបសគ្គលែងមានសេចក្តីភ័យព្រួយអីតទៅទៀតហើយអ្នកដែលកើតឆ្នាំជូតទាំងអស់ហ្នឹងជាពិសេសក្មេងៗដែលកើតឆ្នាំជូតនៅក្នុងឆ្នាំ2026ហ្នឹងបើតាមឆ្នាំខ្មែរចូលដល់អាយុ19ឆ្នាំហើយអ្នកខ្លះឆ្នាំប្រឡងឆ្នាំសម្រាប់កិច្ចការធំបញ្ចប់ការរៀនសូត្រផងអញ្ចឹងយើងត្រូវតែមានការកាត់ឆុងគិតគូរដល់ពួកគាត់ផងណាអញ្ចឹងអ្នកដែលកើតឆ្នាំជូតឆុងប៉ុន្តែអត់ជាក្តីកង្វល់ទេគឺអាចទំនាក់ទំនងយកប្រដាប់ប្រដាកាត់ឆុងពីលោកគ្រូមហាជុំទៅបានបើយើងបានកាត់ឆុងត្រឹមត្រូវយើងនឹងលែងឆុងយើងនឹងផ្ទុះលៀបព្រោះអ្នកកើតឆ្នាំរោងគឺទៀមទាអ្នកដែលកើតឆ្នាំជូតហ្នឹងគឺទៀមទាឲ្យបានកាត់ឆុងឲ្យបានត្រឹមត្រូវហើយអ្នកដែលកើតឆ្នាំជូតហ្នឹងបងប្អូនកូនក្មួយនៅចុងខែអ្នកដែលកើតឆ្នាំជូតចុងខែលក់របស់ដាច់បាទអ្នកដែលកើតឆ្នាំជូតលក់របស់ដាច់បងប្អូនណាបាទហើយបើអ្នកណាដែលលក់អត់មានអីលក់ឬក៏អាចទិញរបស់ចូលបាទទិញរបស់ចូលព្រោះជើងលេខគេថាអ្នកដែលកើតឆ្នាំជូតចុងខែហ្នឹងអាចទិញរបស់បានបាទអាចទិញរបស់បានហើយអ្នកខ្លះគាត់អត់ទិញរបស់បានទេប៉ុន្តែគាត់អាចលក់របស់ដាច់អញ្ចឹងមានពីរផ្ទុយគ្នាទី1លក់របស់ដាច់ទី2ទិញរបស់ចូលអញ្ចឹងយើងចាំមើលតើយើងលក់អីដាច់ហើយយើងអាចទិញអីបាននៅចុងខែ1ឆ្នាំ2026នេះសម្រាប់លោកអ្នកដែលកើតឆ្នាំជូតលោកអ្នកដែលកើតឆ្នាំជូតទាំងអស់គ្នាតួរាសីរបស់យើងនៅក្នុងឆ្នាំ2026នេះគឺយើងឆុងប៉ុន្តែយើងបានកាត់ឆុងចេញយើងកាត់ឆុងចេញឲ្យបានត្រឹមត្រូវទៅគឺយើងលែងមានបញ្ហាអីកើតឡើងតទៅទៀតហើយអ្នកដែលកើតឆ្នាំជូតទាំងអស់ប្រសិនបើយើងកើតឆ្នាំជូត
ហើយយើងចង់ឲ្យហេងមកផ្ទះតែម្ដងចង់ឲ្យរស់ស៊ីមានបានតែម្ដងតារាសាស្ត្រហុងស៊ុយសម្រាប់ឆ្នាំ2026ដែលជាឆ្នាំមមីនេះគឺសត្វពពែគឺជាសត្វនាំលៀបនាំសំណាងអញ្ចឹងពពែគឺជាសត្វកាត់ឆុងនៅក្នុងឆ្នាំ2026ដែលជាសត្វដល់កំពូលលើសសត្វដទៃទៀតនៅក្នុងឆ្នាំ2026សត្វដែលកាត់ឆុងមាន3តាមលំដាប់លំដាប់ទី1គឺសត្វពពែលំដាប់ទី2គឺសត្វឆ្កែលំដាប់ទី3គឺសត្វខ្លាចឹងសត្វពពែគឺជាសត្វទី1ចឹងបងប្អូនអ្នកដែលកើតឆ្នាំជូតប្រសិនបើនៅផ្ទះរបស់បងប្អូនមានសត្វពពែដាក់នៅក្នុងផ្ទះនោះលោកអ្នកនឹងផ្ទុះលៀបនឹងផ្ទុះសំណាងហើយក្រុមគ្រួសាររបស់លោកអ្នកមកផ្ទះនឹងនាំលៀបនាំសំណាងហេងទាំងអស់គ្នាចឹងសត្វពពែគឺជាសត្វកាត់ឆុងគឺជាសត្វនាំលៀបសំណាងហើយពពែដែលយើងយកទៅដាក់តលតែពពែនេះមានការប្រសិទ្ធិយ៉ាងត្រឹមត្រូវហើយធ្វើឡើងតាមក្បួនតាមខ្នាតអញ្ចឹងនៅក្នុងឆ្នាំ2026សត្វកាត់ឆុងគឺសត្វពពែគឺឈរលំដាប់ទី1អញ្ចឹងយើងអាចដាក់សត្វឆ្កែបានដែរឬទេយើងអាចដាក់សត្វខ្លាបានដែរឬទេដាក់បានអត់ហាមឃាត់អីទេប៉ុន្តែគ្រាន់តែថាមហិទ្ធិឫទ្ធិហើយនឹងឥទ្ធិពលហើយនឹងប្រសិទ្ធភាពវាចាញ់ពពែអញ្ចឹងពពែគឺស្ថិតនៅក្នុងលំដាប់សត្វទី1អញ្ចឹងយើងយកទី1យើងអាចយកទី2ទី3មកដាក់ឯងអញ្ចឹងបងប្អូនត្រូវមានរូបពពែនេះយកទៅដាក់អញ្ចឹងពពែនេះយើងបានប្រសិទ្ធិយ៉ាងត្រឹមត្រូវអញ្ចឹងក្រោយទៅពីយើងដាក់ពពែនេះនៅក្នុងផ្ទះរបស់យើងនឹងផ្ទុះលៀបយើងនឹងផ្ទុះសំណាងហើយពពែដែលខ្ញុំជម្រាបជូនលោកអ្នកនេះគឺជាពពែដែលបានប្រសិទ្ធិត្រឹមត្រូវហើយមានអក្សរឈ្មោះខ្ញុំនៅចំកណ្ដាលនេះបងប្អូនទៅដល់ឃើញហើយសត្វពពែនេះគឺខ្ញុំអត់មានច្រើនទេខ្ញុំមានប្រហែលជា20 30គូទេអញ្ចឹងបងប្អូនអាចជាវចូលទៅដាក់នៅក្នុងផ្ទះបានហើយកាលណាតែយើងដាក់ពពែនេះនៅក្នុងផ្ទះយើងនឹងផ្ទុះលៀបយើងនឹងផ្ទុះសំណាងបងប្អូនចង់ហេងឬអត់ឆ្នាំ2026ចង់ឲ្យឆ្នាំជូតនឹងមានលៀបចូលអត់ចង់ឲ្យកូនចៅអ្នកដែលកើតឆ្នាំជូតនឹងហេងឬអត់ចង់ចឹងត្រូវតែជាវរូបពពែនេះយកទៅដាក់នៅក្នុងផ្ទះប្រញាប់ជាវណាបងប្អូនណាបាទឆាតចូលเพจជាវឬមួយក៏ទំនាក់ទំនងតាមលេខ Telegram លោកគ្រូ099 40 86 37 099 40 86 37 07 29 29 38 07 29 29 38បាទនេះគឺជាពពែមកលៀបសម្រាប់ដាក់តាំងនៅក្នុងឆ្នាំ2026ឲ្យហេងឲ្យកាក់កបបាទឆ្នាំ2026ឆ្នាំមមីហើយសត្វដែលល្អសត្វដែលខ្លាំងគឺពពែបាទអញ្ចឹងដាក់រូបពពែណាបាទទូទាំងពិភពលោកគឺគេប្រើសត្វពពែដែលជាសត្វមង្គលនៅក្នុងឆ្នាំថ្មីអញ្ចឹងបងប្អូនជារូបពពែដាក់ទៀតឲ្យផ្ទុះលៀបផ្ទុះសំណាងបាទយើងអត់មានច្រើនទេពពែនេះខ្ញុំលើកតែប៉ុណ្្នឹងចោះអញ្ចឹងបងប្អូនអាចទំនាក់ទំនងជាវបានបងប្អូនកូនក្មួយណាបាទអញ្ចឹងខ្ញុំសូមត្រឡប់មកវិញនៅក្នុងឆ្នាំ2026ខែ1នេះលោកអ្នកដែលកើតឆ្នាំជូតបានលឺហើយសូមខមមិនលេខសំណាងគឺលេខ946ចំណែកពណ៌សំណាងគឺយើងប្រើពណ៌ទង់ដែងហើយនៅក្នុងខែ1នេះសូមលោកអ្នកមានការអត់ធ្មត់ឲ្យបានច្រើនបន្តិចបើមិនដូច្នោះទេយើងនឹងអាចមានបញ្ហាកើតឡើងអញ្ចឹងទោះបីជារឿងស្អីក៏ដោយគឺត្រូវតែមានការអត់ធ្មត់ណាកុំតអានឹងយើងឈ្នះប៉ុន្តែបើសិនជាយើងនៅតែខឹងខុសខឹងខាតអញ្ចឹងអរគុណណាស់អ្នកដែលកើតឆ្នាំជូតបងប្អូនកូនក្មួយណា